పరమగీతం 2వ అధ్యాయము 1 నుండి 17 వచనాల వరకు ఈరోజు మనం చదువుకుందాం. నేను సారోను పొలంలో పూయు పుష్పం వంటి దానను, లోయలలో పుట్టు పద్మం వంటి దానను. బలు రక్కసి చెట్లలో వల్లి పద్మం కనబడినట్లు స్త్రీలలో నా ప్రియురాలు కనబడుచున్నది. అడవి వృక్షములలో జల్దరు వృక్షం ఎట్లున్నదో పురుషులలో నా ప్రియుడు అట్లున్నాడు. ఆనంద భరితనై నేను అతని నీడను కూర్చుంటిని. అతని ఫలం నా జిహ్వకు మధురం. అతడు నన్ను విందుశాలకు తోడుకొని పోయిను. నా మీద ప్రేమను ధ్వజముగా ఎత్తెను. ప్రేమాతిశయం చేత నేను మూర్ఛిల్లుచున్నాను. ద్రాక్ష పండ్ల ఎడలు పెట్టి నన్ను బలపరచుడి. జల్దర్ పండ్లు పెట్టి నన్ను ఆదరించుడి. అతని ఎడమ చెయ్యి నా తల క్రింద నున్నది. కుడి చేత అతడు నన్ను కౌగిలించుచున్నాడు. యెరూషలేము కుమార్తెలారా, పొలంలోని ఇరులను బట్టియు లేలను బట్టియు మీ చేత ప్రమాణం చేయించుకొని ప్రేమకు ఇష్టమగు వరకు మీరు లేపకయు కలతపరచకయు నుండుడని మిమ్మును బతిమాలుకొనుచున్నాను. ఆలకించుడి, నా ప్రియుని స్వరం వినబడుచున్నది. ఇదిగో అతడు వచ్చుచున్నాడు. గంతులు వేయుచు కొండల మీదను ఎగసి దాటుచు మెట్టల మీదను అతడు వచ్చుచున్నాడు. నా ప్రియుడు ఇర్రి వలె నున్నాడు, లేడి పిల్లవలే నున్నాడు. ఇదిగో మన గోడకు వెలిగా నతడు నిలుచుచున్నాడు. కిటికీ గుండా చూచుచున్నాడు. కిటికీ కంత గుండా తొంగి చూచుచున్నాడు. ఇప్పుడు నా ప్రియుడు నాతో మాట్లాడుచున్నాడు. నా ప్రియురాలా, సుందరవతి, లెమ్ము, రమ్ము. చలికాలం గడిచిపోయెను, వర్షాకాలం తీరిపోయెను, వర్షమిక రాదు. దేశమంతటా పువ్వులు పూసియున్నవి. పిట్టలు కోలాహలం చేయు కాలం వచ్చెను. పావురు స్వరం మన దేశంలో వినబడుచున్నది. అంజూరపు కాయలు పక్వమగుచున్నవి. ద్రాక్ష చెట్లు పూత పట్టి సువాసన నిచ్చుచున్నవి. నా ప్రియురాల, సుందరవతి, లెమ్ము, రమ్ము. బండ సందులలో ఎగురు నా పావురమా, పేటు బీటల నాశ్రయించు నా పావురమా. నీ స్వరం మధురం, నీ ముఖము మనోహరం. నీ ముఖం నాకు కనబడనిమ్ము, నీ స్వరం నాకు వినబడనిమ్ము. మన ద్రాక్ష తోటలు పూతపట్టి ఉన్నవి. ద్రాక్ష తోటలను చెరుపు నక్కలను పట్టుకునుడి. సహాయం చేసి గుంట నక్కలను పట్టుకునుడి. నా ప్రియుడు నావాడు, నేను అతని దానను. పద్మములున్న చోట అతడు మందను మేపుచున్నాడు. చల్లని గాలి వీచు వరకు, నీడలు లేకపో వరకు ఇరివల్లెను లేడి పిల్లవలెను కొండ బాటల మీద త్వరపడి రమ్ము. ఈ మాటలు మీకు నచ్చినట్లయితే లైక్ చేయండి. అలాగే మన యొక్క ఛానల్ని సబ్స్క్రైబ్ చేయండి. దేవుడు మిమ్మును, మీ కుటుంబాన్ని ఆర్థికంగా, ఆధ్యాత్మికంగా, భౌతికంగా అన్ని విషయంలో సమృద్ధిగా ఆశీర్వదించునుగాక. ఆమెన్, ఆమెన్.